তুন হন টাইমত কি লাগের, তুয়াইয়েরে ইয়ান ব্যবস্থা গরি দে। টাইম অনুযায়ী, এইল্লা নয় মানিয়া। ইন স্বাভাবিক হই। অনরা ফুইন্যন, হইলে মা বাফত্তুন যে টাইমত উগ্গা মুসাম বিচি বিয়েরে রস খাইতে মনে হর, ফুয়ায় খবর উদ্দা ন লয়। মরিবার আগদি, এনে শাপলাপুরত্তুন, টেকনাফ বাজারত্তুন, হ্যাঁ? এডে হাছে আর কি বাজার আছে? পর্যটন বাজারত্তুন এনে মুসাম্বি কেঁইচ সহ কিন্নে দে। কেজি তেজি ন, 20 কেজি অলা কেঁইচ, চাইরগান লড। এমন আনিয়েরে চিবি, জগ ভরি, হতন ইতে দের, হতন ফুয়ার আতায় দিয়ার, হতন আর জনর আতায় দিয়ার, হঁত্তে, যেত্তে গালদি দিলে গালদি ইন্দি বাই ফরি যারগি। আর খাই ন ফারে। এত্তে 40 কেজি হাবার, যেত্তে উগ্গা খাইতে মনে হয়, এত্তে ফুক্কে মারি খবর উদ্দা ন লয়, ইবার নাম এহসান ন। ই হক আদায় গরের দে নাকি? বেহেস্তত যার গই দে। যে টাইমর মইধ্যে 25 টিঁয়ার ওষুধ হাবাইলে তোর বাপ্পা আঁড়িত থাইক্তো, তুই এ টাইমর মইধ্যে 5 টিঁয়ার ওষুধ ন হাবস, মারা যাইবার আগ্গান দি গরিয়েরে, অ্যাম্বুলেন্স এক্কান লই, 70-80 হাজার টিঁয়ার দ্বারা আইসিইউ না আইসিইউ হয় দে এডে যাইয়েরে বিল দর গই, আরো মোবাইলর মইধ্যে পোস্ট মারর, আমার আব্বু আইসিইউতে আছে, সবাই দোয়া করবেন। বান্দর দামিশ ফড়িয়ার। যেত্তে আইসিইউত লই যাইবার আগে অইতে, 2 বছর আগে অইতে, তোরে বারবার খবর দিয়ে, টেলিফোন গরি গিয়ে, "ফুত, আঁত্তু এক্কা ব্যথা বাড়ি গিয়ে, আঁড়ি ন ফারির, মসজিদত যাই ন ফারির, আঁরে এক্কা ডাক্তর দেহা যা না, দুয়া ওষুধ হাবা যা না।" তুই আরো কি হইয়স? বুড়া হালা ডাক্তর দেহাইয়েরে কি গরিবি? এনো মরিবি, অনো মরিবি, এন হইয়স, ও মরি যাইবো দিয়েরে একদিন আগে দিয়েরে হাসপাতালত লই যাইয়েরে ঘন্টায় 30 হাজার টিঁয়ার ধরে বিল দিয়েরে, মোবাইলত পোস্ট এক্কান দিয়েরে বেহেস্তত যার গই। ইন্দি যাবি দে, ইন্দি যাবি দে। না, ইবা এহসান ন। যে টাইমত যেদ্দুর যেই পরিমাণর মা বাফত্তুন প্রয়োজন আছে, ইন টাইম অনুযায়ী আদায় গরো। ইয়ানরে হয় দে ওয়াবিল ওয়ালিদাইনি ইহসানা। এক নম্বর। দুই নম্বরত আল্লাহ কি কর? ইম্মা ইয়াবলুগান্না ইনদাকাল কিবারা আহাদুহুমা আও কিলাহুমা ফালা তাকুল লাহুমা উফ। খবরদার, এই সন্তানেরা, মা বাপ দুনুজন ফাইয়ো অথবা একজন ফাইয়ো, ইতারার সামনে তুঁই ইতারার হনো হতায় উফ শব্দ ইবা আলিফ হদ্দ ফা দি উচ্চারণ গরিত ফারিবা ন। উসুলর কিতাবত আছে দে, লিদফইল আযা, লিদফইল তাফিফ শব্দ ইবা ব্যবহার গইজ্জে দে, অর্থাৎ হষ্টরে দূর গরি দন। সাধারণত দুনিয়ার মইধ্যে মাইনষে এক্কান ছোড মিক্কা হষ্ট বুঝাইবল্লা উফ শব্দ ইবা ব্যবহার গরে। ন হুজুর? উগ্গা মানুষ স্যান্ডেল ছাড়া আঁডি যারগই। ঠেঙত স্যান্ডেল নাই। যাইতে যাইতে ইন্দি মসজিদ ফইয্যন্ত গেইয়্যে, মাদ্রাসা ফইয্যন্ত। আতিক্কে ঠেঙর নিচে উগ্গা ইডর হনা ফরিগি। ঠেঙর নিচে। উইদ্দা ঠেং আরো। মুখদি কি বারি? উফ। আচ্ছা, এক্কা গরি ঠেঙর নিচেদি উগ্গা ইডর হনা ফরিগি দে। ইয়ানল্লা বই বই ইরিতে মাদান হাঁদিবো নি? যদি হাঁদে মাইনষে ইতারে ফল ন ডাইবো। কিরে ওডা? তুই হালিল্লার ফুয়া ন? হাঁদর কা? হদ্দে বেইন্না 8টা বাজে, আঁর ঠেঙর মইধ্যে উগ্গা ইডর হনা ফরিগি দে। তুই এত মরি তো হাঁদর দিয়ে বই, তুই ফল অই গেছিস কি না, উগ্গা বেরেইনর ডাক্তার দেহা গি, মাইনষে ন হইবো। হয়তো এইল্লা দুনিয়াইত এক্কান ছোড হষ্ট মাইনষর অনুভব গরিয়েরে, ছোড হষ্ট ফাইলে ইয়ান প্রকাশ গরে দে উফ দি। আল্লাহ উফ শব্দ ইবারে ডাইরেক্ট কোরআনর আয়াতত আনি এক হতা বুঝাই দিয়ে দে, বড় হষ্ট তো দূরর হতা, মা বাফরে ছোড হষ্ট ন দিবা, হারাম। 3 নম্বর, ওয়ালা তানহারহুমা। আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, ও দুনিয়ার জগতর সন্তান অল, খবরদার, হনোদিন মা বাফরে ধমক ন দিবা। বউত সন্তান আছে, মা বাফল্লা হতা হইবো দে গোলামর নান। বহু সন্তান আছে, মা বাফরে হতা হইবো দে ধমক দি কর্মচারীর মতো। আল্লাহ পাক রব্বুল আলামিন নিষেধ গরের, ওয়ালা তানহারহুমা, মা বাফরে হনোদিন ধমক ন দিবা, ন ঝাটকাইবা। অনেক সময় এন অইবো দে, মা বাফে বারবার তুঁয়ারে হইবো যে হনো এক্কান হতা, চাইর ভাই আছো, ফাঁচ ভাই আছো, অইন্য হনো কিয়ারে ন হয়, এগোজা শুধু তুঁয়ারে হয়। ও ফুত, বাজারত গেলে আঁল্লা 20 টিঁয়ার ফান আনিস, বাজারত গেলে দুয়া ওষুধ আনিস, এই জিনিস এন এক্কা আনিস। তো তুই কেন গরিবি? মাঝে মধ্যে বউত ফল আছে, বাফে যদি এরে ঘন ঘন অর্ডার দিলে, ফুয়া শুধু আয় না? আমি যে তারারে হইনি বারে টিঁয়া ইতারা ন হামার, তোত্তু শুধু টিঁয়া আঁর গুন 60,000 ন। এন ন হইস ভাই, কিয়া? হয়তো অনেক সময় এনও দেহা গিয়ে দে, বাফর 50 টিঁয়ার আবদার রক্ষা গরি গিয়ে, মার 50 টিঁয়ার আবদার রক্ষা গরি গিয়ে। আনিয়েরে দিয়ে, মার আতত ওষুধ দিয়ে, বাফর আতর মইধ্যে ফান তুলি দিয়ে। মায়ে ফুছার লর, বাফে ফুছার লর, "ও ফুত, তুই তো রিক্সা চলস। সমস্ত জিনিস বেগ্গিন তোত্তু খুঁজি, তোর ভাই অলত্তু ন খুঁজি, তোত্তু হনো হষ্ট অর নে?" ফুয়ায় হদ্দে, "আম্মাজান, আব্বাজান, অনরা দুনুজন যতদিন আঁর লাই দোয়া গরিবান, আঁত্তুন হনো হষ্ট ন অইবো।" হঠাৎ গরি মার দিল ঠান্ডা অই গিয়ে, বাফর দিল ঠান্ডা অই গিয়ে, আতিক্কা আল্লার হাঁছে আত তুলিয়েরে দোয়া গরি দিয়ে, পরওয়ারদেগারে আলম, আমার সন্তানরে অনে মানুষ গরি দন, ধন দৌলতর মালিক বানাই দন। এমন ইতিহাস আছে দে, মার 50 টিঁয়া, বাফর 50 টিঁয়ার আবদার রক্ষা গরি গিয়ে, মা বাফে দোয়া গরি দিয়ে, আল্লায় 50 লক্ষ টিঁয়ার মালিক বানাই দিয়ে, সুবহানাল্লাহ। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যারার ঘরর মইধ্যে মা বাফ আছে, অবহেলা ন গরিবা, মা বাফুন ফুজা নয়। মা বাফুন অইলদে অনর লাই দোয়ার খনি। এমন সন্তান আছে দে চঅ গই না, কুটি কুটি টিঁয়া হামাইয়ে, এক ফইসাও ন আছিল দে, এত্তে মা আছিল, বাফ আছিল, হনো খেদমত গরিত ন ফারে। পরবর্তী বিদেশ যাই এমন ভাবে টিঁয়া হামাইয়ে, বাথরুম সহ টাইলস গরি ফেলাইয়ে, কিন্তু আইয়েরে দেহেদ্দে মা বাফ দুনুজন কবরর বাসিন্দা অই গিয়ে। কবরস্থানত যাইয়েরে হাঁদের গই, عمر بھر تو میری خدمت کر چکی، عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل اب ہوا تو چل بسے۔ ও মা, ও বাফ, আঁই যেঁত্তে নাকি আর্থিকভাবে দুর্বল আছিলাম, আঁর আয় রোজগার বেশি হম আছিল, ঘরর মইধ্যে বেশি অভাব আছিল, যাইবল্লা এক্কান হম্বল ন আছিল, এঁত্তে অনরা আছিলান। আজিয়া আঁর টিঁয়া হনে হাইবো, কুটি কুটি টিঁয়ার মালিক অইলাম, আঁই বড় বড় মার্কেটর মালিক অইলাম। ও আম্মা, ও আব্বা, আজিয়া ঘরর কুনর মইধ্যে দুঁরি দুঁরি চোগর ফানি ফেলাই ফেলাইয়েরে এগজা হাঁদিদ্দে। আজিয়া আঁর মা তাইলে হদিন খেদমত গরিত ফাইত্তাম, বাফ তাইলে হদিন খেদমত গরিত ফাইত্তাম। এন হই হইয়েরে অনেক সন্তান অল আছে দে, বিদেশত্তুন লাখ লাখ টিঁয়া হামাই আইয়েরে হম্বলর গাট্টি লই কবরস্থানত যাইয়েরে মা বাফর কবরর উঅরদি হম্বল জাফাই দিয়েরে গুজরি গুজরিয়েরে হাঁদেদ্দে, عمر بھر تو میری خدمت کر چکی، عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل اب ہوا تو چل بسے۔ এইল্লা এক্কান সময় আইবার আগে, ও দুনিয়ার যুবক, খবরদার মা বাফর লাই বেয়াদবি ন গরিবা। মা বাফর যেদ্দুর ফারো খেদমত গরো গই, মা বাফর খেদমত গরিয়েরে দোয়া লও। আল্লার পয়গাম্বরে বদদোয়া গরি গিয়ে দে তিন প্রকারর মানুষ। যারা রমজান ফাইয়েরে গুনা মাফ গরাইত ন ফারে, তারা ধ্বংস। যারা মা বাফ ফাইয়েরে জন্নত হামাইত ন ফারে, তারাও ধ্বংস। মা বাফ যারার আছে, বুঝিবা দে দোয়ার খজিনা আছে। যারার মা বাফ নাই, তারাত্তু যাইয়েরে ফুছার লও গই। এক্কান মনর হতা আফন মনে গরি হইবল্লাই মা বাফ ন তাইলে আর হনো কিয়াই নাই। হনো কিয়াই নাই। কিয়াই অনর সঙ্গ ন দিবো। ফুয়া উগ্গা বিয়া গইত্তো চাদ্দে বলে বউয়ে শর্ত দিয়ে দে, তোঁয়ার মা বাফর ফর আঁই ন থাইক্কুম। ও ররিও হইয়ে দে, তোঁয়ারে মাইয়াফুয়া দিয়ুম দে, শর্ত অইয়ে দে তোঁয়াত্তুন এডে থাআ ফরিবো, ঘর জামাইয়া। তোঁয়ার মা বাফর ফোঁয়ারে আঁর ঝি ন থাইবো। তোঁয়ার মা বাফ অইয়ে দে বাল সাল, আঁর ঝি অইয়ে দে শিক্ষিত। তোর শিক্ষিতর কথা বলতে। ফুয়ায় তো গরে কি? সুন্দর দেইক্কে দে গোলাপ ফুল, তে কেঁডার গান খিয়াল ন গরে। শুধু হলির গান খিয়াল গরি দে। ইতে হয়তো ঠিক আছে, আঁর তো মা বাফ ন লাইবো। এই লক্ষ লক্ষ টিঁয়ার ব্যবসা আছে। যেত্তে টিঁয়া ফইসা ভালোভাবে হামার, ওর গুষ্টি বেগ্গুনে লেফুয়া দুরুজ গরের, ইজ্জত গরের। হঠাৎ গরি দেহা যার দে খবর আইয়ের, তোর বাফ অসুখ, তোরে এক্কা যাইতে হইয়ে। ওর ওরিয়ে হদ্দে না, এডে যাইতে ফাইত্যা নয়। বউয়ে হদ্দে যাইতে ফাইত্যা নয়। আবার খবর আইয়ের দে মা অসুখ, এক্কা তোরে যাইতে হইয়ে। কিন্তু ফোয়া হনো বতে মা বাফরে ডাইয়ের নে নয়। ওরও তুড়িয়েরে ফরি থাইক্কে। হতদিন ফইজ্জন্ত, যেতদিন টিঁয়া ফইসা হামার এতদিন ওর গুষ্টিয়ে ভালোভাবে আপ্যায়ন গরি গিয়ে। হঠাৎ গরি ব্যবসা যেত্তে নাকি মেরে খাই গেইয়ই, মানুষ অলত্তু টিঁয়া ফইসা লইয়েরে হজ্জ বিজ্জ গরি ব্যবসা চলার, কিন্তু দেহা যার হনো বতা আর উডি আইত ন ফারের। মানুষ ফতিদার অল বেগ্গুনে আই আইয়েরে ওর বাড়ির মইধ্যে ইতারে তুয়ায়। একদিন ওরে হঅদ্দে, ও জামাই, তুঁই ফতিদার হদুন আইয়েরে এডে বেশি ডিস্টার্ব গরের। অতএব তুঁই আঁর জামাই তাহনর আর উপযুক্ত নয়। আঁর ঘরর মইধ্যে ন থাইক্যো, হনো মিক্কা এক্কান বাসা লইয়েরে থাহ গই। আঁর মাইয়াফোয়া নিত্তাইত্যা নয়। টিঁয়া আছিল দে এত্তে তুঁয়ারে মাইয়াফোয়া দিলাম দে। এহন তুঁই অত্তর ভিখারি অইয়্যো, এহন তুঁই আঁর জামাই অনর উপযুক্ত নয়। আঁর মাইয়াফোয়া নইদ্দু নয়। মাঝে মইধ্যে মনে হইলে এডে আইবা দে। যও, বাইর গরি দিয়্যে। থানাত মামলা অই গিয়ে, বেশি মাইনষে টিঁয়া ফার। ফোঁয়ারগি অলরে টেলিফোন গইল্লে মোবাইল বন্ধ গরি দিয়ে। ব্লক লিস্টত ঢুকাই দিয়ে। হনো মিক্কা সাড়া ন দের। পরিশেষে ইতে চিন্তা গরেদ্দে যাইয়ুম হার হাঁছে। মা বাফরেও তো ফেলাইয়েরে আই গেলাম মানে। শেষমেশ যাইয়েরে বলে ইতে একদিন রাতিয়া চারিমিক্কাত্তু বলে এক যা খবর অর, ও তুঁয়ার ফোয়া বেশি দুঃখত ফরিগিয়ে, বাফর চোগর ফানি, মার চোগর ফানি এক যা ফরের। আতিক্কা একদিন রাতিয়া যাইয়েরে বাফর ঠেঙত উইতে ফরি হাঁদের, আব্বাজান, বড় ভুল গরি ফেলাইলাম। আঁই বিষরে মধু বুলি মনে গরি গেইলাম, মধুরে বিষ বুলি মনে গরি গেইলাম। অনরা দুনোজনরে ফেলাইয়েরে গেইলাম গই। আজিয়া চতুর্মুখে আঁই আসামি অই গেইয়ি গই, কুটি কুটি টিঁয়া আঁত্তুন কর্জ, লক্ষ লক্ষ টিঁয়া মাইনষে ফার। এই অবস্থার মইধ্যে আঁই একজন পলাতক আসামি। আব্বাজান, অনর হাঁছে আশ্রয় চাইতে আইস্যি দে নয়, আঁই তো আশ্রয় ফঅনর উপযুক্ত নয়, শুধুমাত্র বাফ হিসাবে আঁই অনর হাঁছে দোয়াল্লা আইস্যি দে। আত্তান এক্কা গরি আঁর মাথার মইধ্যে বোলাই দঅন, আঁই হনো মিক্কা দেই যাই গই, হনো মিক্কা লুকি থাহি গই। বাফে বলে আতিক্কা হাঁদি উইট্টে, ও ফুত, কেনে তুই লুকি থাইবি, তুই আঁর ফোয়া নয় নে? তোত্তুন যেতুক্কুন কর্জ থাইবো থঅক, আঁত্তুন আইজো সম্পত্তি আছে, সম্পত্তি বেচিয়েরে অইলেও তরে আঁই ঋণ মুক্ত গরিগিয়ুম। সুবহানাল্লাহ। বাফ হারে হয় দেইক্যো নি? মা হারে হয়, বাফ হারে হয়, চিন্নো নে তুঁই? ধমক দঅ দে। 4 নম্বরত আল্লাহ হঅদ্দে, وقل لهما قولا كريما। এই মা বাফল্লাই যদি হতা হোয়া ফইল্লে, সুন্দরভাবে, ভদ্রভাবে, সহজ ভাষায় হতা হইবা। মা বাফল্লাই হতা হোয়া ফইল্লে, এনে সদরে কর্মচারীরে ব্যবহার গরে, গোলামরে ব্যবহার গরে দে, এইল্লা ব্যবহার মা বাফরে ন গরিবো। কেন গরি? খুব আদবর সহিত, সহজ ভাষায়। এমনকি মা বাফে যদি এরে শুদ্ধ বাংলা যদি ন বুঝে, আমি তুমি অতএব এবং সুতরাং যদি ইত্যাদি যদি ন বুঝে দে অয়, তই এই ডাইরেক্ট আঁরার ইবা হইবে। যিবা বুঝে মা বাফল্লাই ইবা। কিয়া? অনেক সময় এন আছে দে, ফোয়া এক্কান হতা হইয়্যে মারে, কিন্তু হতান মা গম গরি বুঝি লই ন ফারে। ইয়াত্তুন বড় টেনশন মাল্লা আর কিছু নাই। আরে আঁর ফোয়া কি হইল মনে হইবো আঁরে। ফোয়া উগ্গা বলে নুয়া নুয়া শিক্ষিত অইয়েরে ঢাহা চুঁরি গরে। এত্তুন বেড়াইতে আইস্যে, আইয়েরে বলে মারে হদ্দে, "ও মা, আঁই ডিনার গরিগিয়ুম।" কি গরিবো? ইঞ্জিনিয়ার না? Dinner, dinner. হ্যাঁ, মা ইবা উগ্গা আওয়াম মানুষ। ইবা এই পাকিস্তান আমলর মইধ্যে ফন্না ফরি গেইল দে ক্লাস 1। ইয়ার আর ন ফরে, অথবা বাফত্তু এক্কা এক্কা সরি সারি আলিফ বা তা সাই ফরি গেইল দে, আর কিছু ন জানে। ডিনার শব্দ ন বুঝে। মায়ে মনে গরি দে কেন আইস্যে, গোসল টোসল গরিবো মাল্লার। ফাইকত যাইয়েরে ফাইক দিবার গই। ফোয়ায় বলে যাইয়েরে হদ্দে, "কিরে? ডিনার গরিগিয়ুম হইয়্যি দে না? ও ফুত, ডাবাইতে অ। কিয়ল্লা ডাবাইতে?" হদ্দে, "ডিনার মানে কি?" "ভাত হাইয়ুম হইয়্যি দে।" ডিনার মানে কি? বাল সাল হইয়্যে। কিচ্ছু ন বুঝে। নাউজুবিল্লাহ মিন জালিক। তুই ব্রেনি মারার দে, তোর ব্রেনি এন আইস্যে হত্তে। এই দুনিয়ার engineer all, barrister all, doctor all, মুফতি, মুহাদ্দিস, মুহতামিম, নাজিমে তালিমাত, যারে যেই লাইনর মইধ্যে আল্লায় জ্ঞানী বানাইয়্যে, সমস্ত জ্ঞানী অল বেগ্গুনর জ্ঞান আইস্যে দে হত্তুন, আল্লায় কিভাবে দিয়ে দে? মার ফেডর ভিতরে সন্তান থাহে দে টাইমত, মার হলিজা ইয়ান বেড়াইয়েরে থাহে বলে মাথা ইবা। টুফিয়ে যেন মাথা ইবারে ঢাফি লইয়্যে, মার হলিজা ইয়ানে বলে সন্তান ইবার মাথারে এভাবে ঢাফি লয়। যেই সন্তানর মাথা মার গর্ভর মইধ্যে মার হলিজাল্লাই বেশি বাজিবো, ফোয়া ইবা দুনিয়াত আইলে ব্রেনি অইবো, হাফেজে কোরআন অইবো, আলেম অইবো, মুফতি অইবো, মুহাদ্দিস অইবো, ব্যারিস্টার অইবো, মাস্টার অইবো। এই বেগ্গিন মার হলিজা বাইজ্জে দিয়ানর অবদান। তুই এক্কা গরি ABCD এক্কা গরি কি ফইরগিয়স ন ফরস, আইয়েরে মারে বাল ডাহদ্দে। এতল্লা আল্লাহ হদ্দে, وقل لهما قولا كريما। মা বাফল্লাই সহজ ভাষায় হতা হইবা, যেই ভাষা মা বাফে সহজে বুঝে। যদি আঁই তুঁই ইন বুঝিলে ইন হইবা দে, আমি তুমি ন হইবা। واخفض لهما جناح الذل من الرحمة। 5 নম্বরত আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, ও দুনিয়ার সন্তান অল, তোঁয়ারা যেত্তে মা বাফর সামনে দণ্ডায়মান অইবা, অবস্থান গরিবা, কিভাবে থিয়াইবা? জানাহুন শব্দর অর্থ অইয়্যে দে ডানা। জানাহুন মানি ডানা, মানি ফাক, ফাইক উড়ে দে ফাক। আল্লায় শব্দ হইয়্যে দে জানাহুন। কিয়ল্লাই? উড়ন্ত পাখি যেত্তে উড়ে, এত্তে ডানা ইন বাঁধা থাহে নে মেলা থাহে? মেলা থাহে। উড়ের, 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 মেলা উড়ের। কিন্তু যেত্তে ইবা বই যাগই, এত্তে অটোমেটিক ডানা ইন বাঁধি যাগই। তো আল্লায় জানাহুন শব্দ ইবা দিয়েরে সম্বোধন গরি দে কিয়ল্লাই? হদ্দে তুঁই আপনা জাগাত মইধ্যে উড়র, হডে উড়র? ইস্কুলর প্রধান শিক্ষক ইস্কুলত উড়র, কলেজর প্রফেসর কলেজর মইধ্যে উড়র, ফাইক্কন না? থানার প্রধান ওসি থানার মইধ্যে উড়র, ইউনিয়নর চেয়ারম্যান ইউনিয়নত উড়র, পৌরসভার মেয়র পৌরসভাত উড়র, থানার এমপি থানাত উড়র, বিভাগীয় মন্ত্রী বিভাগত মইধ্যে উড়র, মাদ্রাসার মুফতি সাব ফতুয়া বিভাগত উড়র, মুহাদ্দিস সাব দারুল হাদিসত উড়র, বক্তা সাব ময়দানত উড়র, ইমাম সাব মসজিদত উড়র, ও খতিব সাব খুতবাত মইধ্যে উড়র, যেই যেই অবস্থাত থাইবা বেগ্গুন উড়র, নিজর পজিশন ধরি রাইবাল্লাই চেষ্টা গরর। কিন্তু যেত্তে মা বাফর সামনে আইবা, মুফতি সাব অ, মুহাদ্দিস সাব অ, ইঞ্জিনিয়ার অ, ব্যারিস্টার অ, যত বড় শিক্ষিত হোক না কেন, মা বাফর সামনে আইলে কিভাবে থিয়াইবা দে? উড়ন্ত পাখি উড়া শেষ অইলে জমিনত বইলে যেভাবে ডানা বাঁধি যাগই, ও বড় বড় শিক্ষিত কোটিপতি, শিল্পপতি, এমপি, মন্ত্রী, chairman, mayor, member, মা বাফর সামনে আইলে এন ভাবে থিয়াইবা দে, দূরত্তু তাই দেইতে যেন লাগে, মালিকর সামনে একজন গোলাম থিয়াইয়্যে, সুবহানাল্লাহ। মালিকর সামনে গোলাম থিয়াইয়্যে। মুফাসসিরিনে কেরাম অলে উগ্গুয়া মেসাল দিয়ে। ফাঁসির রায় ফুনাইবো দে অইলে উগ্গুয়া আসামিরে যদি পুলিশ অলে কাঠগড়াত তুলে, কেন গরি থিয়ায়? কাঠগড়ার মইধ্যে কেনে? এন গরি থিয়ায় নে? এন গরি থিয়ায় দে। হল্লা বেঁকা গরি ফেলাইয়্যে, আত এক্কান উঅরে এক্কান দিয়েরে এন ভাবে থিয়াইয়্যে দে, এনে দেইতে লাগের দিতে সেরে সেরে আষ্ট দিয়ে এনে ন জানে। কিন্তু ভারতর ত অদ্দ বুঝে, আমেরিকার কা অদ্দ ন মাতের। হিতে বুঝে, কিন্তু ওই বিচারকর সামনে থিয়াইয়্যে দেইক্কে। কিয়ল্লাই? ফাঁসির আসামি বিচারকর সামনে কাঠগড়ার মইধ্যে মুঠ লইয়েরে ন থিয়ায়, কেন গরি থিয়ায়? একবারে নরম গরি থিয়ায়, কিয়ল্লাই? হদ্দে বিচারকে দেইলে ইবাত্তু দিলত মইধ্যে দয়া আইয়্যে ফান। ও বেচারা, এক্কান সিধা ইয়া। থিয়াইয়্যে দে ন ফারে গম গরি, চেয়ারা টেয়ারা হালা অই গিয়ে। থক গই, থক গই, ফাঁসি টাসি ন দি, যাবজ্জীবন কারাদণ্ড দিয়ে, যা এডে ফুলছড়াত ফানি টানি দিয়ে রইলে হাগই। এক্কা গরি দয়া আইবল্লাই যেন গরি থিয়ায়, আল্লাহর কোরআনর মইধ্যে নির্দেশ দেদ্দে, হে দুনিয়ার সন্তানেরা, মা বাফর সামনে থিয়াইবা দে এভাবে। কিয়া? তুঁই অইলা দে গোলাম, মা বাফ অইয়্যে দে মালিক। হদ্দে ইন গরিয়েরে তুঁই এন মনে গরিয়ো না, হনো আঁই মা বাফর হক আদায় গরি এন মনে গরিয়ো না, না। واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا। 6 নম্বরর মইধ্যে আল্লাহ পাক রব্বুল আলামিনে হদ্দে, ও দুনিয়ার সন্তান অল, মা বাফর প্রতি এহসান গইল্যা, মা বাফর সামনে উফ শব্দ ন হইলা, মা বাফরে ধমক ন দিলা, মা বাফর লয় ভদ্রভাবে সুন্দর ভাষায় সহজ ভাষায় হতা হইলা, মা বাফর সামনে গোলামর মতো দণ্ডায়মান অইলা, এই ফাঁচুয়ান গরিয়েরে আঁই মা বাফর হক আদায় গরি দিয়ি, এন মনে ন গরিগো। তো কেন গরিবা? 6 নম্বরর মইধ্যে, ও দুনিয়ার সন্তান অল, যেতবার তুঁই মুনাজাত গরিবা, আল্লার হাঁছে ফরিয়াদ গরিবা, রব্বিরহামহুমা দি তোঁয়ার মা বাফর লাই দোয়া গরিবা। কিয়া, কিয়া, কিয়া দোয়া গরিবা? অনেক সময় এন অইয়্যে দে, তুঁই ফোয়ার আবদার রক্ষা গরিবল্লা বাফে আল্লার নাফরমানিত লিফ্ত অই গিয়্যই। নয়? এই যারা বাফ আছে তারা জানে। অনেক সময় ফোয়ার ফিস দিয়া ফরের, বই কিনা ফরের, ছেরি কিনা দি বেড়াই দইরগে, বেচারার তো হামও নাই। গরিবো কি? সুদত বাজি। হাল্লাই? ন মাতো। ফোয়ার লাই না? তুঁই ফোয়ার আবদার রক্ষা গরিবল্লাই অনেক সময় তোঁয়ার বাফ গুনার হাম গরিগিয়ে। এমনও সময় গেইয়্যে দে তোঁয়ার বাফে অনেক সময় চুরি উদ্দা গরিগিয়ে ফোয়ার আবদার রক্ষা গরিবল্লাই। উগ্গুয়া বাফ বাড়িত্তুন বাইরে বইস্যতি ফোয়ায় হদ্দে, "আব্বু, আঁর লাই বইস্যতি এক্কান গাড়ি আইন্যো।" ছোডো ফোয়া। বাফে হদ্দে মনে মনে, "ও ফুত, আঁই তোল্লা গাড়ি হত্তু কিন্যুম, গুরা ফোয়ার গাড়ি ইন এক্কান 100-150 টিঁয়া লইবি লাইবো।" দিন্ন টিঁয়ার রিকশা চলাইয়েরে হনো বতে চইল জোয়ার গইল্যে তরহারি কিনি ন ফারি, তরহারি জোয়ার গইল্যে চইল ন থাহে। গরিবো কি? গরিব মানুষ, কিন্তু ফোয়ায় তো চাই থাইবো গাড়ির লাই। ওই গাড়ি বেচের দিকে যাইয়েরে মানুষ ইবা বলে আস্তে গরি গাড়ি এক্কান লই চুরি গরিয়েরে জেফত ঢুকাই বইস্যতি ধরি ফেলাই। ধরা কি? ফিস্যা আত মুরাই বাঁধি ফেলাইয়ে। মানুষ অল বেগ্গুনে ঠেসারের, মারের, টুসি মারের, কিল মারের, কিন্তু মানুষ ইবার চোগর মইধ্যে হনো প্রকারর ফানি নাই, টেনশন নাই। ইয়ে দূর চাই থাইক্যে। মাইনষে হদ্দে, "কিরে ওডা, তোরা এনগরি চুরি গরি গরি যে মারের, মেল হাইয়ে মাছর নানা অয় কে দেইক্যস?" ইতে কিন্তু জেফ ইবা ধরি থাইক্যে, গাড়িয়ান লইতো ন। আঁরার দেশর নিয়ম তো ইয়ান। 200 টিক্কা চুররে বেগ্গুনে ধরিয়েরে মারে। কিন্তু 200 কোটি টিঁয়া চুরি গরে দে উনরে বেগ্গুনে সালাম গরে। না? ন বুঝো? এডে বাজারত যদি উগ্গুয়া ঘড়ি চুর ধরা ফরে, মোবাইল চুর ধরা ফরে, বেগ্গুনে ইবারে ফিস্যা আত মুরাই বাঁধিয়েরে ন মারিবো? ন মাতো। কিন্তু দেশর সম্পদ হাজার হাজার কোটি টিঁয়া চুরি গরিয়েরে বিদেশত পাচার গরি গিয়ে দে, এইল্যা দুর্নীতিবাজ নেতা উন আইলে, "জি স্যার, জি স্যার, জি স্যার", এন গরে নে ন গরে? আঁরার দেশর নিয়ম অই গিয়ে দে ইয়ান। 2000 কোটি টিঁয়া চুরি গরে দে উনরে সালাম দে, 200 টিক্কা চুররে ফিস্যা আত বাঁধিয়েরে মারে। মাইনষে হদ্দে, "কিরে ওডা, তুই উগ্গুয়া তোর বুড়া ঘর, গুরা ফোয়ার গাড়ি কিল্লা চুরি গইল্যি?" এন হঅনর সাথে সাথে এতক্ষণ ফইয্যন্ত যেই আবেগ ইতে ধরি রাইক্যিল, আতিক্কা গুজরি হাঁদি উইট্যে, "ও ভাই অল, আঁরে ন মারিস। আঁই উগ্গুয়া রিক্সাওয়ালা, গুরা গাড়িয়ান হন আঁই চলাইয়ুম দে নয়। আঁর আইয়ল্লা উদ্দা খরচল্লা হনো বতে আটি আইত ন ফারি। কিন্তু এই বইস্যতি আঁর ঘরর মইধ্যে উগ্গুয়া ফোয়া আছে দে, ইবায় হইয়্যে দে, 'আব্বু, আঁল্লা এক্কান গাড়ি আইন্যো।' গাড়ি কিনিবার টিঁয়া নাই, ন লই গেলে ফোয়ায় হাঁদিবো, চুরি গরি লই যাইদ্দে।' আঁর ফোয়ারে এক্কা গরি আঁশি ফুডাইবল্লাই।" সুবহানাল্লাহ। عمر بھر تو میری خدمت کر چکی، عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل، اب ہوا تو چل بسے۔ বাফ হয় হারে? ফোয়ার আবদার রক্ষা গরিবল্লা নিজে চুর বনের, ফোয়ার আবদার রক্ষা গরিবল্লা গুনাত বাজে। এতল্লা 6 নম্বরত আল্লাহ নির্দেশ দেদ্দে, ও দুনিয়ার সন্তান অল, ইয়ে তুই এত ডুয়াল অইয়স যে, এনে একটু ফোঁয়ারে নুয়াস্ত, তরে আস্তে আস্তে এনগরি দুয়া আঙ্গুল টানি দিয়েরে, "আব্বু, আমার আঙ্গুল ধরো", এন হই আস্তে আস্তে তরে আঁডানি শিখাইয়ে দে তোর বাফে নয় নে? তোর বাফে তোর চিকিৎসার লাই বুলি হতিক্কিন হষ্ট গরি গিয়ে, ফরালেহার লাই হতিক্কিন নাফরমানিত লিপ্ত অই গিয়ই। এই বাফ মারা গিয়ে দে, ইবা যদি গুনা ইনর হারনে কবরর মইধ্যে আজাব অয়, তুই এডে বাদ দি বই বইয়েরে জুয়া খেলা হাতি, বাদ দি বই বইয়েরে মাদক ব্যবসা গইত্তি, বাদ দি বই বইয়েরে মিছা হতা হতি, বাদ দি গিবত শেকায়েত গইত্তি নে, বাদ দি নাফরমানি গরদ্দে না? যেই বাফে তোর আবদার রক্ষা গরিবল্লাই গুনাত লিপ্ত অইল, এই বাফে যদি এরে কবরর মইধ্যে গুনার হারনে আজাব অই দে অয়, উঅরে তাইরে তোল্লা কর্তব্য অইয়্যে দে, তুই যেতবার আত তুলিবি এতবার আল্লারে হবি দে, "رب ارحمهما كما ربياني صغيرا।" আয় আল্লাহ, ছোডবেলার মইধ্যে আঁর মা-বাফ আঁরে লালন-ফালন গইত্যে অনেক হষ্ট গরি গিয়ে, অনেক দয়া আঁর উঅর গরি গিয়ে, অনেক আন্তরিকতা আঁরে দেহাইয়ে। আজিয়া মা-বাফ নাই, আঁই আছি, আঁর বাফর জুরাইয়ের জাগা আছে, ঘর আছে, গাছ আছে, ফইর আছে, ব্যবসা আছে, খেতি আছে, ফানর বরো আছে, বুট আছে, ইন বেগ্গিন আঁই ভোগ গরির। কিন্তু আঁর বাফ কবরত, আঁর মাও কবরত। আল্লাহ, আঁর মা-বাফরে ইতারা ছোডবেলাত আঁরে যেভাবে লালন-ফালন গরি গিয়ে, দয়া গরি গিয়ে, অনে কবরর মইধ্যে তারারে এভাবে দয়া গরো। ইয়ান কর্তব্য নয় নে ফোয়ার উঅর? তাইলে 6 নম্বরত আল্লাহ হদ্দে, وقل رب ارحمهما كما ربياني صغيرا। ইন অইয়ে দে ফোয়াছার হক। কিন্তু এই হক ইন আদায় গরিয়েরে হনিকিয়ে যদি এন মনে গরি গিয়ে দে অয়, ও আঁরা মা-বাফর হক আদায় গরি, ভুল অইবো। এক সাহাবি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইয়েরে হদ্দে, হুজুর, আঁই আঁর মারে লই হাঁদত গরি আল্লার ঘর তোয়াফ গরি। هل أديت حقها؟ আমি কি আমার মায়ের হক আদায় করে দিয়েছি? সাহাবি ফুছার লদ্দে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লার নবী হদ্দে, ও আমার সাহাবি, একবার নয়, দুইবার নয়, ফুরা জিন্দেগি ভর যদি মারে এক হাঁদত, বাফরে এক হাঁদত লইয়েরে আল্লার ঘরর চতুর্পাশে যদি তুঁই ঘুরি ঘুরি তোয়াফ গরি গিয়ো দে অয়, তোঁয়ার মা-বাফর হক ফোয়ায় আদায় গরন কক্ষনো সম্ভব হবে না। মা-বাফর হক আদায় গরি ন ফারে। আবার পৃথিবীত হনো মা-বাফও ফোয়াত্তু কিছু ফাইবো দে এই আশায় ন ফালে। ইয়ান অইয়ে দে উসুল। এই দুনিয়াত যত মা-বাফ আছে, যারা মা-বাফ অইয়ো তারা বুঝিবা, যারা ন অও সামনে বুঝিবা। পৃথিবীত যত মা-বাফে সন্তান লালন-ফালন গরি গিয়ে, হনো মা-বাফে এই নিয়তে লালন-ফালন ন গরে ইয়া, ও আঁই ইয়া ফালিত্তে অইতে ডঁর অইলে, আঁই বুড়ো অই গেলে ইতে আঁরে ন ফালিবো নে। এই নিয়তে হনো মা-বাফে বলে ফোয়াছা ন ফালে। হনো মা-বাফ। কিয়া? মা-বাফে যিন গরে, ইন বেগ্গিন আন্তরিকতা এবং মুহাব্বত লইয়েরে গরে দে। মা-বাফে যিন গরে, ইন কি লই গরে দে? আন্তরিকতা এবং মুহাব্বত লইয়েরে গরে দে। এক সাহাবি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইয়েরে হদ্দে, হুজুর, আঁর মা-বাফ আঁরে 12 বছর ফাইল্যে, আঁই ইতারারে 24 বছর ফাইল্যি। ফইন্যা ফইন্যা অই গিয়ে নে? তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ন অয় এন ন হয়। হুজুর ইতাত্তু ফুছার, ইবাত্তু, সাহাবি ইবাত্তু ফুছার লদ্দে। আইচ্ছা, তুঁই হঅ চাই। তোঁয়ার মা-বাফে যেঁত্তে তোঁয়ারে লালন-ফালন গরের, এঁত্তে তোঁয়ার মা-বাফর নিয়ত কি আছিল, উদ্দেশ্য কি আছিল? সন্তান ফোয়াছা মা-বাফে লালন-ফালন গরে দে এঁত্তে মা-বাফর নিয়ত কি? ফোয়া ইবাত্তু অসুখ অইলে চিকিৎসা গইত্তো যাদ্দে কিয়ল্লাই? ফোয়া ইবা মরিবল্লাই নে বাঁচিবল্লাই? মা-বাফে সন্তান লালন-ফালন গরে দে নিয়ত এবং টার্গেট অইয়ে দে আঁর ফোয়া বাঁচি থক, বড় অক। হ, আঁর ফোয়া। মা-বাফর নিয়ত এদ্দুর তো। কিন্তু যেঁত্তে মা-বাফ বুড়ো অই যাগই, এঁত্তে ফোয়ায় যেঁত্তে মা-বাফর খেদমত গরে, ফোয়ার নিয়ত কি? ইয়ান টের ফাইবা দে হঁত্তে? বউঅল্লাই উদ্দো অরিল্লাই, অরল্লাই যদি আতিক্কা বাজে। এইল্লা ন বাজে বউত সময়? কিয়ল্লাই বাজে দে? পরিবার, সমাজ ধ্বংস অই যারগই সামান্য ভুল বুঝাবুঝির হারনে। কেন ভালা অইতো, যদি ফুতর বউ ইবারে নিজর ঝি মনে গইত্তো অর অরিয়ে, কেন ভালা অইতো, বউ যদি অর অরিরে নিজর মা-বাফ মনে গইত্তো, সংসারগান কি সুন্দর অইতো, কি শান্তি অইতো। ইয়ান অইয়ে ন অইয়ে বেগ্গিন যাইদে ফোয়া ইবার মাথার উঅরে। এনে ঘরত আই মাত্তর মা এক্কান হইবো দে বউর বিরুদ্ধে, বউ হইবো দে মার বিরুদ্ধে, বাফ হইবো দে বউর বিরুদ্ধে, বউ বাফর বিরুদ্ধে। ইন গইত্তে গইত্তে কি দিন্নটিয়া মিন্নত গরি ঘরত ন ঢুকে। এই বিচার টিচার ইন তে শেষ অই হদে থক গই। অনেক সময় আছে দে বউত বদবখত অলে গ্যাস ফেলাই। আর বউত হদুন আছে দে গাড়িত ফরে গই। আর হদুন একবারে ঘর বাড়ি বেগ্গিন ছাড়িয়েরে দি যাগই। ইন দুষ কার? আল্লাহ, আল্লাহ। এতল্লাই মাইকর মাধ্যমে আওয়াজ যার। ও দুনিয়ার জগতর মা-বাফ অল, তোঁয়ার মাইয়া যেন আরেক গিরস্তর বউ অইয়েরে আরেক ঘরত গেইয়ে, তুঁই যেন চঅদ্দে তোঁয়ার মাইয়াউয়া এই ঘরত সুখে থক, তোঁয়ার ঘরত আইস্যে দে বউ ইবার মা-বাফও তোঁয়ার ঘরর মইধ্যে ইবার মাইয়াউয়া সুখে থক, ইয়ান ন চায় নে? এতল্লাই তুঁই তোঁয়ার নিজর বউরে, ফোয়ার বউরে নিজর মাইয়া মনে গরো, মাইয়াফোয়া এক্কান দোষ গইল্লে, ইয়ান মা বাফে ফুরাই ফেলায়, ফোয়ারে ন হুনায়। আর ও দুনিয়ার জগতর বউ অল, তুঁই তোঁয়ার ঘরত থাকিলে, তোঁয়ারে তোঁয়ার মা যদি উগ্গা গেদগেদাই দিলে হারে বুঝাইতা? ইয়া তোঁয়ার উঅরে ইয়া থাইক্কা উগ্গা গেদগেদাইয়ে দেরি, বহা দিয়ে দেরি। আঁই মাত্র জামাইরে কিয়ল্লা হইলা দে? অইন্যান কিয়ল্লা লাগাই দিলা দে? কেন সুন্দর অইতো ফাল্লার সমাজসান, পরিবারগান কেন সুন্দর অইতো। ফোয়া যদি নেককার অয়, যেঁত্তে বাড়ির মইধ্যে ঢুইক্কে বউয়ে হদ্দে, আঁর আম্মা এন হইয়্যে, আব্বা এন হইয়্যে, তো ফোয়া কি হইবো? হঅ, ন হইবো কি? যেতদিন আছে তোঁয়াত্তু খেদমত গরি যা ফরিবো, আঁইও গরি, তুঁইও খেদমত গরি গিয়ো, দোয়া লইয়ো, মরি ন যার গই নি। হনে হদ্দে? ফোয়ায়। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, তোঁয়ার বাফে তোঁয়ারে বাঁচি থক, বড় অক। বাফর টার্গেট বাঁচি থক। কিন্তু বাফ যেঁত্তে বুড়ো অই গিয়ে, ফোয়ায় খেদমত গরের, ফোয়ার টার্গেট অইয়্যে দে মরি ন যার গই নি। আল্লার পয়গাম্বরে ফরমাদ্দে, ও বাবা, ও সন্তান, তোঁয়ারে তোঁয়ার মা বাফে 12 বছর ফাইল্যে, তুঁই 24 বছর ফাইল্যো, 24 বছর নয়, 2400 বছর ফালিলেও মা বাফর একদিনর হক আদায় গরন সম্ভব অইতো ন। এতল্লা আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: رضا الرب في رضا الوالد، وسخط الرب في سخط الوالد، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, ও দুনিয়ার জগতর সন্তান সন্ততি অল, জমিনত যদি এরে মা বাফরে রাজি গরিত ফাইরগো দে অয়, আরশে আজিমর মইধ্যে আল্লাহ রাজি অই যাইবো। সুবহানাল্লাহ। এতল্লা মা বাফর লাই সুন্দর আচরণ গরিবা, বেয়াদবি ন গরিবা। কিয়া? দুই প্রকারর বেয়াদবির শাস্তি বলে আল্লায় দুনিয়াত দিবো। আখেরাতত তো আছে। দুই প্রকারর বেয়াদবির শাস্তি আল্লায় হডে দিবো? নমাজর। আখেরাতর গিন আখেরাতত জমা আছে, কিন্তু দুনিয়াত তো দেহাইয়েরে দিবো। কিয়ল্লা দিবো দে? তামাম পৃথিবীর মাইনষে যেন শিক্ষা অর্জন গরিত ফারে, সবক অর্জন গরিত ফারে। এত্তু এক্কান অইয়্যে দে যারা হক্কানি ওলামায়ে কেরামল্লা বেয়াদবি গরে, শাস্তি দুনিয়াত দেহাইয়েরে দিবো মাইনষরে, তামাম পৃথিবীয়ে শিক্ষা লইবল্লাই। আর যারা মা বাফল্লা বেয়াদবি গরে, শাস্তি দুনিয়াত দেহাইয়েরে দিবো, সমস্ত জগৎবাসী যারা আছে, ইতারা কি গরিবল্লাই? শিক্ষা অর্জন গরিবল্লাই। এতল্লা এই দুইয়ান বেয়াদবিত্তুন বাঁচিবা। এক নম্বরর মইধ্যে জিন্দেগিত ভুলেও মা বাফল্লা বেয়াদবি ন গরিবা। দুই নম্বরর মইধ্যে হনো ওলামায়ে কেরামল্লা বেয়াদবি ন গরিবা। কিয়া? এই দুনো জনল্লা বেয়াদবি কর্জ, কর্জ যেন উজাই দিবো, আল্লায় দুনিয়াত উজাই দিবো, দুনিয়াত বেইজ্জত গরিবো। আরেক্কান হতা মনত রাইবান দে, অনে অনর মা বাফল্লা যে আচরণ গরিবান, অনর ফোয়ায়ও অনল্লাই এই আচরণ গরিবো। ফোয়া উগ্গা বলে বাফরে দুঁরার দে, দামাদা দি। বাফ দুঁরের, ফোয়ায় দুঁরার। যাইতে যাইতে আতিক্কেল্লা উগ্গা তেঁতুই গাছর ইয়ত গেইয়ের বলে বাফে ফোয়ারে হদ্দে, "ফুত, ও ফুত, আঁরে আর ন দুঁরাইস।" হদ্দে কিয়া? হদ্দে সামনে যদি তুই আঁরে আর এক কদম দুঁরাইলে তুই ধ্বংস অই যাবি গই। তো হদ্দে বাজি, এতন দুঁরাই দিয়ে ইয়ানল্লাই বুলি এরে সোয়াব ফাইয়ুম নাকি? হদ্দে নয়, নয়। তুই আঁরে কিয়ল্লাই দুঁরর আঁই ইয়ান ঠার ন ফাই। এই তেঁতুই গাছ ইবা দেইক্কে ঠার ফাইয়ি দে, তুই ফান তা আঁই আঁর বাফরে এদ্দুর দুঁরাই রাইন্নিলাম। কামা তাদিনু তুদান। অনে যেইল্লা গরিবান, অনল্লাই অদে ঘুরিয়েরে এইল্লা আইবো। এতল্লা আঁরা বেগ্গুন আজিয়ার এই মাহফিলত্তুন প্রতিজ্ঞা গরিগিয়ুম, ওয়াদা গরিগিয়ুম, জিন্দেগিত মা বাফল্লা বেয়াদবি ন গরিগিয়ুম, মা বাফর হক আদায় গরি দিয়ুম, মা বাফল্লা ভালা আচরণ গরি দোয়া লইয়ুম। যেই সন্তানে মা বাফর দোয়া ফাইয়্যে, সন্তান ইবার দুনিয়ায়ও সফলতা, আখেরাতর মইধ্যেও আল্লাহ পাক রব্বুল আলামিনে নিজে রেজামন্দি প্রকাশ গরিবো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। বেগ্গুন বইয়ন, ওলামায়ে কেরাম অল আইস্যে, বছরে মাত্র একদিনও ফুরা নয়। এই মগরিবর ফরত্তু লইয়েরে 11:30টা 12টা ফইয্যন্ত। ইয়ানর মইধ্যে এক্কা গরি তিয়াগ দন, কোরবানি দন। বেগ্গুন বইস্যন তো বেশি সুন্দর লাগের। এই ইবা ন ভাঙিবান, বৈঠক ইবা। আল্লার ওয়াস্তে ন ভাঙিবান। বড় বড় আলেম অল আইস্যে। ঝড়র ফুডা বেগ্গুন ফরা ফরিবো। উৎপাদনর শক্তি হন্নত আছে ন জানন। আঁই 1 ঘন্টা 15-16 মিনিট যি হই, অইত্তার ইনর দ্বারা হনিকার হেদায়ত ন অর। উজুরে হইবো তো ফইলা শব্দর মইধ্যে ইবাত হেদায়ত আছে, এন অইত্তার। এতল্লা ঝরর ফুডা যেন বেগ্গুন ফরা ফরে, ওয়াজও বেগ্গিন ফুনা ফরে। হার হতার মইধ্যে আল্লাহ হেদায়ত রাইক্কে হোয়া ন যায়। বিশেষ গরি আজিয়ার মাহফিলর প্রধান আকর্ষণ, ইবা ঢাহাত্তু আইস্যে দে হত বড় আলেম, হইল্যে মুখলেস, হইল্যে সাদাসিদে, হইল্যে উগ্গা সিদে মানুষ, আল্লামা হাফেজ ইসমাইল বুখারী কাশিয়ানী। আল্লায় এন ভাবে কণ্ঠ দিয়ে দে, আল্লাহ আরো বরকত দান গরুক, আমিন। ইসলামর সৌন্দর্য বৃদ্ধি ফাই, আল্লাহ আঁর ভাইয়র এলমত হায়াতত বরকত দান গরুক। ইনশাআল্লাহ নির্দিষ্ট টাইমত আইয়েরে বয়ান গরিবো, এহনো যারা বয়ান গরিবো, ইনশাআল্লাহ বেগ্গুন বইয়েরে বয়ান ফুনিবান, একে অফরর লাই বুলিয়েরে দোয়া গরিবান, শেষদি বেগ্গুন মুরব্বিঅল যারা কবর বাসিন্দা অইয়্যে বেগ্গুনর লাই দোয়া গরিবান। আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে তৌফিক দান গরুক। আমিন, সুম্মা আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সম্মানিত উপস্থিতি, ফুলের সাথে প্রজাপতি, চাঁদের